F-16 전투기가 중화기 저장소, 자폭드론 발사대, 그리고 BM-21 로켓 발사대용 연료 저장소를 폭격했습니다. 태국의 F-16이 캄보디아 카지노에 이어 연료 저장소를 폭격했다는 보도가 나왔습니다. 태국이 지난 9일 F-16으로 공격한 태국 캄보디아 국경의 카지노가 당초 캄보디아군의 드론 작전 지휘본부이자 중화기 및 탄약 저장고였다고 알려진 바 있습니다. 태국 정부의 공식적인 폭격 명분은 군사적 위협 제거였지만 이면에는 중국계 범죄 조직이 운영하는 온라인 사기센터 파괴가 있다고 했습니다. 태국군 당국자는 이번 공격 대상이 된 건물들이 과거 온라인 사기센터로 사용되던 곳들이라고 언급했습니다. 이 시설들은 고성능 컴퓨터와 통신 장비를 갖추고 있어 군사적 용도로 전환하기 매우 용이했다는 분석입니다. 어쩌면 태국이 이곳을 폭격한 가장 중요한 이유는 훈센의 콜센터 사기단의 본거지이자 자금줄이 바로 이 카지노 건물이기 때문이라고 했습니다. 캄보디아는 이곳에 자금줄로 외국 용병까지 고용했다며 이곳을 파괴해야 캄보디아가 다시 군사력을 회복하지 못한다고 했습니다. 태국은 올해 중순부터 캄보디아 내 사기 조직 배후로 지목된 캄보디아의 거물급 정치인에 대한 자산 동결과 국적 박탈 등 강력한 제재를 가해왔습니다. 이들은 중국계 자본과 손잡고 대규모 카지노 단지 내에서 인신매매, 강제노동, 온라인 금융사기를 저질러온 혐의를 받고 있습니다. 따라서 이번에 태국이 공격한 카지노는 온라인 중국 사기단의 본거지를 소탕하는 것과 동시에 여기에 구축한 첨단 통신 인프라를 캄보디아군이 군사적으로 사용하려는 것을 막으려고 한 것입니다. 이 중국 사기단의 스캠 단지에는 우리 국민들도 끌려가 큰 피해를 당해왔는데 이번에 태국이 F-16으로 이곳을 소탕하자 국내 네티즌들은 통쾌하다며 응원하는 분위기입니다. 이번 소식에 국내 네티즌들은 멋진 태국, 범죄단지를 국가에서 눈 감아주는 나라는 없어져도 된다. 보이스피싱 전화가 확 줄었다. 더 때려라. 하늘에서 정의의 불꽃이 내리는구나. 싹 다 청소하자. 태국 응원한다. 이건 한국의 지지도 확보하는 영리한 조치다 라고 말했습니다. 심지어 국내 네티즌은 저 범죄단지는 우리나라 공군이 가서 날렸어야 시원한데 라고 말했습니다. 지난 11일 국내 한 커뮤니티에서는 태국 캄보디아 분쟁 우리가 태국 응원해야 하는 이유 라는 게시물이 큰 인기를 끌었습니다. 여기에는 6.25 전쟁 때 태국은 연인원 6,300여 명을 지원했다며 5배가 넘는 중공군의 인해 전술에 맞서 태국군은 백병전을 불사하고 포크차 고지를 사수했다고 했습니다. 당시 미국에 이어 두 번째로 병력을 많이 지원한 나라가 태국이라고 했습니다. 이 때문에 우리가 태국을 응원하고 지원해줘야 한다는 것입니다. 그런데 11일 태국은 F-16으로 석유 저장소까지 폭격했다고 했는데 500파운드짜리 4발로 정밀 타격했다고 했습니다. 이에 지난 7월 사용된 KGGB를 투하했을 가능성이 제기되었습니다. 지난 7월에도 KGGB는 긴 사거리와 정밀도를 활용하여 캄보디아 태국 국경 분쟁 지역에 위치한 캄보디아군의 야포진지, 지휘통제소, 병력 집결지 등 군사 목표물을 원거리에서 정밀 타격하는 데 사용된 바 있습니다. 만약 이것이 사실이라면 캄보디아와 중국의 연합을 한국과 태국이 힘을 합쳐 격파하고 있는 것이라고 했습니다. 태국 타이라트 뉴스는 12일 이 상황을 생생하게 보도했습니다. เนี่ยพอเห็นแบบนี้แล้วเนี่ยนะคุณผู้ชมคาสิโนที่มันมีคลังอาวุธอยู่เราก็ต้องเร่งทำลายให้มันสิ้นสภาพแต่ทีเนี้ยคลังน้ำมันอันนี้ก็ถือว่าเป็นยุทธปัจจัยเหมือนกันนะคะที่ก็จะต้องเร่งทำลายเหมือนกันค่ะโอ้สมัยโอ้สมัยโอ้โหควันดำลอยขึ้นท้องฟ้านี่ชาวกัมพูชาที่โอเสเม็ดจังหวัดอุดรมีชัยอยู่ตรงข้ามจังหวัดของบ้านเราคืออะไรอ่ะอยู่ตรงข้ามสุรินทร์คุณผู้ชมตรงข้ามช่องจอมนี่แหละค่ะคนเขาเอามาโพสต์ไว้กัมพูชาเอามาโพสต์ไว้เพราะว่าอะไรปั๊มน้ำมันกัมพูชาน่ะที่อยู่ตรงย่านชุมชนก็โดนโจมตีกลุ่มควันขนาดใหญ่ลอยขึ้นมาจุดที่ถ่ายจุดแรกอ่ะอยู่ตรงถนนถ่ายจากในรถมองเห็นนั่นปั๊มน้ำมันไกลๆนั่นนะคะอีกจุดหนึ่งก็เป็นบ้านคนที่อยู่แถวปั๊มน้ำมันเขียนข้อความบรรยายว่าทหารไทยยังระดมยิงปืนใหญ่ใส่พื้นที่โอเสเม็ดจังหวัดอุดรมีชัยทำให้ปั๊มน้ำมันบริเวณใกล้เคียงจุดผ่านแดนเกิดไฟลุกไหม้อย่างรุนแรงในช่วงบ่ายการปะทะรอบแรกที่เขายิงใส่เรานะเนี่ยภาพขวามือดูเลย24 กรกฎาคมเนี่ยนะฮะเราสูญเสียพลเรือนของเรานะฮะแล้วก็ผู้บริสุทธิ์
นี่แหละ แล้วก็มาเกิดเหตุการณ์แบบนี้ ย้ำยุทธวิธีการรบของไทยยังคงมุ่งเป้าหมายในพื้นที่ที่เป็นภัยคุกคาม ใช่ ถ้าเราตรวจสอบพบภัยคุกคามที่ไหนเราถึงดำเนินการ แล้วเราอะล็อกพิกัด ครับ ในวงจำกัดไม่ได้สร้างความเสียหายแบบหวั่นๆไปทั่วนะคะ ครับคุณผู้ชมฮะเดี๋ยวจะเปิดภาพให้ดูอีกนะฮะว่าชาวบ้านบุรีรัมย์เนี่ยที่เขาเห็นนะตอนที่ F16 ของเราเนี่ยไปหย่อนไข่ปืนใหญ่ของเราเนี่ยยิงใส่คาสิโนร้างจนกระทั่งโอ้โหเป็นแสงแดงฉานทั่วท้องฟ้าเลยให้ไปดูคลิปกันนะครับ ตรงนี้คาสิโนไทยตระกูลลมดงแดงจริงๆเลยมีคาสิโนไทยตระกูลเลยดองทึ่มเล็กน้อยกับทึ่มเลยแสงแต่ก่อนนะลั่นวะยิ่งเสียงวะลั่นทุ่ง นี่ลั่นนะลั่น เออ ชาวบ้านเขาถ่ายไว้เขารู้แหละว่าอันเนี้ยเป็นอาวุธของไทย แล้วก็ยิงเป้าหมายไปนู่นฮะคาสิโนย่านจุ๊บโกกีฝั่งกัมพูชา ซึ่งแน่ชัดแล้วนะฮะว่าไทยตรวจสอบพบว่าเป็นฐานที่มั่น แล้วก็เป็นการเก็บคลังอาวุธนะครับรวมถึงเรื่องของโดรนพีชีพด้วยนะครับดังนั้นก็ต้องทำลายจุดนั้นแหละครับนี่ฮะ2 ทุ่มกว่าวันที่ 10 ธันวาคมนะครับก็ชาวบ้านบอกว่าดูจากทิศทางไฟแล้วมันพุ่งไปคาสิโนแถวๆจุ๊บโกกีฝั่งกัมพูชา ซึ่งอยู่ตรงข้ามบ้านสายตะกัวอำเภอบ้านกรวดจังหวัดบุรีรัมย์แน่นอนนะครับอันนี้เป็นไฟบนท้องฟ้าพอตกไปถึงพื้นแล้วนี่เสียงระเบิด และแสงสีแดงสว่างวาบทั่วท้องฟ้าแผ่รัศมีไปทั่วชายแดนเลยนะฮะชาวบ้านบอกว่าแสงสีแดงที่เห็นนี้ส่องสว่างอยู่นานกว่าครึ่งชั่วโมงนี่คุณ เนี่ย วูบขึ้นมาเลยนะครับ สักพักกลายเป็นคลังอาวุธแล้วก็ถูกทำลายไปเนี่ย ครับ คือนี่ภาพนี้คือภาพเก่านะครับว่ามันเป็นคาสิโนแล้วก็เคยพบเจอคนที่ข้ามไปเล่นการพนัน ซึ่งส่วนใหญ่ก็เป็นคนจีนแหละครับแต่ว่าบางครั้งเนี่ยก็มีคนมาขอให้ชาวบ้านฝั่งไทยเนี่ยช่วยซื้อซิมมือถือจากฝั่งไทยข้ามกลับไปให้ที่ฝั่งกัมพูชาซะหน่อย ก็เลยมองว่าไอ้คาสิโนแห่งนี้อาจจะเป็นแก๊งสแกมเมอร์อยู่ในตึกนั่นแหละครับขณะที่ผู้ใหญ่บ้านในพื้นที่บอกว่าคาสิโนดังกล่าวเนี่ยปิดบริการไปตั้งแต่ช่วงก่อนโควิดระบาดแล้วนะปิดไปหลายปีแล้วหลังรับแจ้งว่าคาสิโนถูกถล่มเพราะมีทหารกัมพูชาใช้เป็นฐานส่งโดรนมาโจมตีไทยตัวผู้ใหญ่บ้านเองก็รีบประกาศให้ลูกบ้านเนี่ยอพยพทันทีเหมือนกันนะครับซึ่งตอนนี้ชาวบ้านอพยพออกไปอยู่ในจุดที่ปลอดภัยแล้วเกือบ 100%นะครับ 일각에서는 이번에 사용된 것은 KGB가 아니며 KGB는 중요한 시기에 쓰려고 아껴두고 있다고 했습니다. 태국군은 육해공이 연합하여 캄보디아로 진격하고 있지만 일부 태국 군사 전문가들은 이것이 덫을 놓고 개를 때리는 전략이라고 했습니다. 훈세는 캄보디아 지도부에게 위인 선물 전략을 펴라고 했는데 이것은 문을 닫고 개를 때리는 것으로 태국군이 진격하도록 허용하는 것은 의도적인 전략이라고 했습니다. 이는 적을 유인해 들어오게 한 뒤 문을 닫고 때려잡는 전술이라고 주장했는데 훈 마누티 현 총리 역시 이 전략을 재차 강조하며 캄보디아를 독사에 비유했다고 했습니다. 태국의 사와띠 육군 중장은 태국에서 가장 권위 있는 군사 전문가인데 과거 배우로도 활동해 버드 대령이라는 닉네임을 가지고 있습니다. 한 태국 방송은 버드 대령이 한 말을 분석하며 캄보디아 훈센이 지금 공경에 처했는데 앞으로 어떤 전술을 쓸지에 대해서 분석했습니다. จริง จริง อ่ะก่อน โอเค ข้อ 6 ฮุนเซนกำลังตกที่นั่งลำบาก ทั้งศึกภายในและภายนอกที่สั่นคลอนอำนาจ ตอนนี้มีประเทศเดียวที่ถ้าคุณเซนจะคิดไปลี้ภัยก็ ครับ จีน ข้อ 7 เราจึงไม่เห็นพี่เลี้ยงจากต่างประเทศออกตัวแรงเพื่อปกป้องกัมพูชาเท่าครั้งก่อน จริง ข้ อันนี้จริง นะฮะ จริง ข้อ 8 คุณผู้ชมค่อยๆ ไล่เลียงกันถึงข้อ 9 แล้ว อ่า ข้อ 8 ถ้าประเทศใดออกตัวปกป้องกัมพูชาเท่ากับเห็นด้วยกับสแกมเมอร์ข้อ 9 ฟังให้ดีๆนะ นี่ ฮะ ตั้งใจฟังนะ สถานการณ์บีบให้ฮุนเซนแหม่กราฟิกเราทำแบบนุ่มนวลนิดหนึ่งแต่ถ้าเป็นเสเบิร์ดเขาเขียนไว้เลยฮะบีบให้ฮุนเซนเหมือน หมาจนตรอก โอ้โห ผมกำลังจะจุด อ๋อโทษไม่โอ้โหผมไม่รู้พี่ ดูจากเขาจริงๆดูจากโพสต์ของเขาจริง ๆ จากข้อ 8 บีบให้ฮุนเซนต้องกลายเป็นหมาใกล้จนตรอกที่จะเลือกวิธีสกปรกตามสอดอเดิมด้วยการยิงระยะ สันดานเดิม ทำร้ายประชาชนชาวไทยผู้บริสุทธิ์ และจะอ้างว่าทำลายที่ตั้งทางทหารของไทยชอบไหม 또한 태국 타이라트 뉴스에 군사 전문가 2명이 나와서 캄보디아가 지금 준비하는 반격에 대해서 분석했습니다. 캄보디아가 사거리 130km에 달하는 중국산 장거리 로켓 PHL-03을 깐퐁톰 지역 등에 배치한 정황이 포착되었다고 했습니다.
이 로켓은 태국 본토 깊숙한 곳까지 타격할 수 있어 심각한 위협으로 간주되는데 태국군은 이 로켓이 사용되기 전에 파괴의 방안을 모색 중이라고 했습니다. 이에 지금 태국도 프롬펜을 F-16으로 타격할 수 있음을 경고하는 메시지를 보낼 것이라고 했는데 일부 전문가들은 중국산 장거리 로켓이나 프롬펜 지역 등 방공망이 강력히 구축된 지역에서는 태국은 F-16에서 KGGB를 쓸 가능성이 높다고 했습니다. 미국산 제2담 GBU-38은 사거리가 28km, GBU-12는 15km에 불과하지만 KGGB는 무려 110km의 사거리를 가지고 있어 방공망을 뚫고 폭격이 가능하기 때문입니다. 태국은 지난 7월 KGGB를 사용하고 놀라운 위력을 체험한 후 이후 100발을 신속히 구입하려 한다고 했습니다. 그런데 이것은 새빨간 거짓말이었다며 한 달 후 태국이 KGGB 200발을 구입했다는 주장이 나왔습니다. 이게 말이 되냐, 어떻게 이렇게 빨리 납품했냐는 말에 한국군은 최소 1200발을 가지고 있는데 놀라운 생산력을 가지고 있는 한국이 재고를 판 것이 아니냐고 했습니다. 이것은 한국산이기 때문에 가능하다고 했습니다. 이번에 태국은 물론 캄보디아 스캔 조직에 피해를 입은 한국과 아시아 국가들은 불법 조직이 제거되고 이와 연계된 캄보디아 정부가 각성하고 새로 세워지기를 바라고 있습니다. 한국은 아시아에서 불법 조직이 사라지게 하는데 가장 큰 역할을 하고 있습니다. 이상 쓸멍이었습니다. 3, 2, 1